먹을 거야? 가자. 아이고 예뻐. 남주야 비켜. 남주 집 지어줄게. 비켜봐. 남주 비켜. 남주 비켜. 남주 비켜. 남주야 비켜. 깐드. 깐드 다리가 많이 빠졌어.
꼬꾸레기. 간두야. 간두야 가서 뭐해? 우리 수영 못해 추워서. 물이 꽁꽁 얼었지? 들어가면 안 돼. 간두 가자. 빠빠 먹으러 갈까요? 간두야 이뻐? 응. 응. 물에 들어가고 싶어. 근데 들어가고 싶어? 안돼. 야! 간두! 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 기동아, 이제 해 졌어. 껌껌해지기 전에 들어가서 밥 먹자. 기동이. 기동이 뭐해? 나무 뜯어. 안 추워. 어이구. 간두야, 미안해. 엄청 화났어 지금. 아이 화났어 우리 딸. 빨리 밥 줘. 아이고 밥 줘. 알았어 빨리 밥 줘. 밥 데워줘야 줄 거야. 어허. 어허. 밥이 데워져야 된다고 했지? 조용히 말해 조용히.
우리 깐두가 밥 먹고 싶어서 화가 났어. 응, 딸. 삐졌어. 응, 엄마 손도 싫어. 우리 깐두 삐져서 잔대요. 밥 먹고 자. 밥 다 됐어 이제. 으유, 멍멍 짖었어. 엄마한테 막 화냈지? 망망망망 막 이랬지? 으유, 삐져가지고. 삐쟁이야? 깐두 삐쟁이야? 기둥이는 우리 기둥이야 얌전히 기다리다 잠들었지. 밥 데우는데 조금 걸려. 미안해. 애들이 먹어도 돼. 옳지. 일로 와. 자, 이리야. 일로 와, 믿어. 우리 애기들 착해. 달라고 보채지도 않고. 깐두밥 다 먹었으니까 엄마 밥은 달라고 안 하지? 착한 멍멍이지? 삼겹살. 김치. 우리 딸 잘 자? 재밌게 놀았어? 꿈속에서 엄마랑 더 놀자? 막 뛰어다니자? 깐두 사랑해. 잘 자, 엄마 딸. 기동아, 엄마 같이 자자. 응? 아이고, 우리 기동 다 말랐네. 뽀송뽀송해졌네. 기동아, 조금만 올라올까, 우리 아기. 오쭈쭈쭈, 오쭈쭈쭈.
여기도 일어났어. 원두님, 괜찮으신가? 야, 잠깐 기다려봐. 아이, 추워. 엄마 밀어? 희야, 아까 나가서? 희야? 아이고, 우리 애기들. 이렇게 애들은 자다가 벌떡 일어나서 나가요. 안돼, 가자. 으아, 못 매겠어. 왜 이렇게 무거워? 잘 놀다 갑니다.